హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మల్టీటాప్. ఈ వీడియోలో మనం తెలంగాణలోని గ్రూప్స్ ఇంకా గురుకుల లెక్చరర్ టీజీటీ వీటి పోస్టులకు సంబంధించి ముఖ్యమైన టాపిక్ డిస్కస్ చేద్దాం. అదేంటంటే తెలంగాణ సాహిత్యం అన్నమాట. సో కొన్ని ముఖ్యమైన రచనలు, నాటకాలు లేదంటే బుర్రకథలు అవి ఎవరు రాశారు తెలంగాణలో అని చెప్పి డిస్కస్ చేద్దాము. ఫస్ట్ వన్, పొడుస్తున్న పొద్దు మీద నడుస్తున్న కాలమ. దీన్ని రచించింది అయితే గద్దర్. తర్వాత ఊరు మనదిరా ఈ వాడ మనదిరా, దీన్ని అయితే గూడ అంజయ్య గారు రచించారు. తర్వాత నాటకం, ఇది వచ్చేసి నాటకము మా భూమి అనే నాటకంని సుంకర సత్యనారాయణ, వాసిరెడ్డి భాస్కర్ రచించారు వీళ్ళిద్దరు. తర్వాత బుర్రకథలు, ఫేమస్ బుర్రకథలు అనమాట ఇవి. కష్టజీవి, దీన్ని అయితే సుంకర సత్యనారాయణ గారు రాశారు. తర్వాత వీర బందగి అనే బుర్రకథని తిరునగరి రామాంజనేయులు రాశారు. నెక్స్ట్ తెలంగాణ వీరయోధులు, దీన్ని తిరునగర్ రామాంజనేయులు గారే రచించడం జరిగింది. తర్వాత షోయబుల్లా ఖాన్, దీనైతే చెర్విరాల బాగయ్య రాశారు. నెక్స్ట్ ఆంధ్ర మహాసభనైతే చేడవరపు విశ్వనాథం గారు. తర్వాత గొల్లసుద్దులు, గొల్లసుద్దులు, దీని పేరు ఏంటంటే వీర తెలంగాణ. దీన్ని రాసిన వాళ్ళు తిరునగరి రామాంజనేయులు గారు.